위험한 맹독을 가진 동물들. 첫 번째, 독사. 독사는 강력한 독을 지니고 있으며 물린 후 45분 이내에 사람을 사망시킬 수 있는 독성을 가지고 있습니다. 두 번째, 전갈. 전갈은 매우 독이 강하며 물린 사람에게 통증, 발열, 혈압 상승 등의 증상을 유발할 수 있고 일부 종은 사람에게 사망에 이르는 반응을 일으킬 수도 있습니다. 세 번째, 맹독거미. 맹독거미는 매우 독이 강하며 물린 사람에게는 통증, 발열, 혈압 상승 등의 증상을 유발할 수 있고 사람에게 사망에 이르는 반응을 일으킬 수도 있습니다. 네 번째, 파란고리 문어. 파란고리 문어는 작지만 독이 매우 강한 남태평양 해양 생물입니다. 물린 후 숨을 쉴 수 없게 만들며 근육 마비와 호흡 마비를 유발할 수 있습니다.